มื้อนี้ได้หน่อไม้มาพี่น้องเอ้ยนี่ พี่สาวเอามาให้ บักหลายหลายเติบพุ้น เพิ่นปลูกไผ่กิมซุงไว้ ปลูกไว้กอเดียวนะก็กินกันกะบ่หวาดบ่ไหว งามๆ เลย ยายกะสิต้มไว้ ต้มไว้แกง ต้มไว้กินกับป่นกับแจ่วเนาะ อันนี้ขอมัน อันนี้มันเป็นหน่อยาวแล้ว ตัดขอมันออก อ่อนๆ เลย หน้านี้สิเป็นแหนงนะจ๊ะนี่ แหนงน้อย หักสร้างตะขนเพิ่นนี่แหละนี่ เวลาเฮาปอกแล้วมันคันเนาะ มันจะคันคาย แต่ว่ากะแกงแซ่บ จักไผ่อิหยังดอกเพิ่นปลูกไว้ ไผ่กิมซุงกิมซิง เพิ่นปลูกไว้อยู่นา ของยายบ่มีพื้นที่ปลูก มีอยู่กอเดียว ไม้สังไพร แต่ว่าปีนี้ผลดีหลาย มันเกิดบ่หลาย ตอนมันเกิดก็กินน้ำบ่ทันดอก แต่พออิหยังกะซ่างเนาะ ถ้าแม่นเลยยามไปแล้วนะ แซ่บหลาย ตอนยามมันแท้ๆ น่ะก็บ่มีไผอยากดอก มันหลาย บ่อึดบ่อยาก คือเพิ่นเว้าเนาะ คันบ่อึดก็บ่อยาก เฮ็ดอันใดอึดๆ นี่ อยากหลาย แซ่บหลาย ต้มไว้กินกับป่น ป่นกับแจ่ว แจ่วกบแจ่วปลาเนาะ ป่นกบป่นปลา พอดีงามๆ เลย ยายค้างหม้อต้มไว้ละ นั่งแกะอยู่ในเตาไฟนี่ล่ะ แนวกินบ้านเฮาบ่อึดบ่อยากดอกเนาะพี่น้องเอ้ย ปูปลาหน้าเหนียว หน่อไม้หน่อมันปลูกไว้ตามหัวไร่ปลายนาก็พอได้อยู่ได้กิน บ่รวยแต่บ่จั่งใดล่ะ คนบ้านนอกเฮา บ่รวยแต่ว่าบ่อดเนาะพี่น้องเนาะ ข้าวก็เต็มไร่เต็มนา เฮ็ดไร่เฮ็ดนา แนวอยู่แนวกินก็หาเอาตามห้วยตามหนอง บ่อึดอยู่อึดกิน บ่ได้อดดอก บ่มีดอกอัน ว่าสิวันนี้ไม่มีข้าวกอกหม้อนะ สำหรับคนอีสาน ยากๆ อยู่ดอก คือคนแถวบ้านยายดอกว่า